অহংকার ন গরিবান, ও টিঁয়াওয়ালা, অহংকার ন গরিবান, এলমওয়ালা, অহংকার ন গরিবান। অহংকার ইয়ান অইয়্যে দে আল্লার চাদর, অনে অহংকার গরন মানি আল্লার চাদর লইয়েরে টানাটানি দন, নাউজুবিল্লাহ। একজনত্তুন গাছ জর অইয়্যে, আর একজনত্তুনও গাছ জর অওয়া ফরিবো হতা ন, একজনত্তুন গাছ জর অইয়্যে, আর একজনত্তুন মাথা হঁরার। কিন্তু অন্তরর যিন রোগ আছে, ইন প্রায় মাইনষত্তুন সেইম, এক ডইল্যা রোগ। অন্তরর রোগ ইন অইয়্যে দে প্রায় সেইম রোগ। হিংসা হয় দে ইয়ান বেগ্গুনত্তুন এক ডইল্যা। হিংসা, অহংকার, চুগুলখুরি, শত্রুতামি, ইন বর্তমান সমাজত প্রত্যেকটা ঘরে ঘরে মানুষ অলর অন্তর নষ্ট অই যার কিন্তু হিংসার হারনে। এতল্লাই অনরার সামনে কোরআন শরীফর যে আয়াত তেলাওয়াত গইরগি, এই আয়াতর মইধ্যে আল্লায় ফরমাদ্দে, "ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন।" হে দুনিয়ার জগতর মানব দানব, এমন উগ্গুয়া দিনর হতা তোঁয়ারা স্মরণ গরো, যেই দিনর মইধ্যে তোঁয়ারার সম্পদ অথবা তোঁয়ারার সন্তানাদি, সন্তান সন্ততির মাধ্যমে আল্লার আজাবত্তুন বাঁচনর হনো সুযোগ নাই, তোঁয়ারার হনো উপকারত আইস্তো ন। হাঁ, আল্লার হাঁছে উপকার অইবো দে আল্লার হাঁছে যাইলে অনে ফাইবান দে এক্কান জিনিস লই, ইয়ান কি? কলবে সলিম, ফরিষ্কার এক্কান অন্তর লইয়েরে আল্লার হাঁছে যঅ। এডে দুইয়ান জিনিস হই, এক্কান হইয়্যে দে সম্পদর হতা, আর এক্কান হইয়্যে দে ফোয়াছার হতা। এই দুইয়ান জিনিস কিয়া হইয়্যে? হয়তো হনো মানুষ যদি বিফদত ফরে, আগদি মানুষর জেহেন যায় দে, মানুষর দেমাগ, মানুষর চিন্তা, মানুষর ফিকির যায় দে এই দুইয়ান জিনিসর মিক্কে। অমুকে মামলা হাইয়্যে ওডা, অসুবিধা নাই, টিঁয়া আছে। অমুকে মামলা হাইয়্যে ওডা, অসুবিধা নাই, ফোয়া উগ্গুয়া জজ। মাইনষে হয় নে ন হয়? টিঁয়া যেত্তে আছে, যে হনো ডইল্যা চুরি আই যাইবোই। ফোয়া অল যেত্তে বড় বড় সরকারি পোস্টর মইধ্যে চঁরি গরের, এই ফোয়া ইবার বাপ যদি আতিক্কা হনো বিফদত ফরি গিয়ে দে, ফোয়া অলে চুরাই ফেলাইবো। আশা ইয়ান বেগ্গুনর দিলত থাহে। স্বাভাবিক, মানুষর দিল ইক্কা যায়। এতল্লাই আল্লায় এই দুইয়ান জিনিস ধরি হদ্দে, কিয়ামতর ময়দানত আল্লায় যদি দয়া ন গরে, তুঁই নিজস্ব টিঁয়ার ক্ষমতা দেহাই আল্লার আজাবত্তুন বাঁচিত ফাইত্যা ন। কিয়ামতর ময়দানত আল্লায় যদি এরে দয়া ন গরে দে অয়, তোঁয়ার হনো সন্তান সন্ততি, হনো ফোয়াছার হারনে তুঁই আল্লার আজাবত্তুন বাঁচিত ফাইত্যা ন। আল্লার আজাবত্তুন বাঁইচতো মনে হইলে, ইল্লা মান আতাল্লাহা বিকলবিন সালিম, এক্কান ফরিষ্কার অন্তর লইয়েরে আল্লার হাঁছে যঅ, যেই অন্তরর মইধ্যে শিরিক ন থাইবো, যেই অন্তরর মইধ্যে আরেকজনর প্রতি হিংসা ন থাইবো, যেই অন্তরর মইধ্যে অহংকার ন থাইবো, এইল্যা এক্কান অন্তর লই আল্লার হাঁছে যঅ। হাসদ, হিংসা কাকে বলে? হিংসা গইল্যে ক্ষতি কি? হিংসাত্তুন বাঁচিবার উপায় কি? তিন্নান জিনিস জানা ফরিবো আঁরাত্তুন। 1 নম্বর, হিংসা হারে হয়? হিংসা কাকে বলে? ও হিংসা, হিংসা আরি, হিংসা, হিংসা ন। ইয়ানর এক্কান আলাদা পরিচয় আছে তো। 2 নম্বর, হিংসা গইল্যে ক্ষতি কি? 3 নম্বর, হিংসাত্তুন বাঁচিবার পদ্ধতি কি? নম্বর 1, হিংসা হারে হয়? হিংসা হয় দে আরেকজনর উন্নতি দেইয়েরে, আরেকজনর তরক্কি নিয়ামত দেইয়েরে, আঁর দিলর মইধ্যে এইল্যা এক্কান ভাবনা আইয়ন, ইতার ইন যগ্গই আঁরে ডাইয়ক। ইতার ইন যগ্গই আঁরে ডাইয়ক। হমাস হম আঁর এডে ন আইলেও ইতাত্তুও ন থক। ইয়ানরে হয় দে হিংসা। ইন মিটারত ন উডে, ইন যারগিন তে বুঝিবান দে। মানুষ হাত্তু হিংসা আছে, হিংসা নাই, ইনর হনো আলামত এডে কোয়ালত লেহা ন উডে। যদি এইল্যা হনো চিন্তা, এইল্যা হনো ভাব আঁর দিলত আইস্যে দে অয়, তইলে আঁর দিলত হিংসা আছে। আমার কাস্টমার বেগ্গুন ইতার এডে নে, দোয়ান্নানত অইন ধরি ন ফারে। ইতারাত্তু কাস্টমারগুন আঁর এডে আইতো, ইতার এডে, ইতার দোয়ান্নান বই যাইতো। এইল্যা চিন্তা চেতনা লালন গরে দে মানুষ সমাজত এব্বরও নাই ফানলার। ইতার ফুয়া ইবা নে সরকারি চঁরি ফায় দে, আঁর ফুয়া উগ্গুয়া ন ফায়। এত মানুষ গাড়ি এক্সিডেন্ট অয়, ইতার ফুয়া ন অয়। এত মানুষর ব্যবসায়িক মাল সাগরর মইধ্যে ডুবে, ইতার গিন ন ডুবে, মানে এই জাতীয়। আরেকজনর উন্নতি, তরক্কি, নিয়ামত দেইয়েরে দিলর ভিতর এইল্যা এক্কান ভাবাইয়ন, ইতার গিন ধ্বংস অই যক গই, ইতার গিন শেষ অই যক গই, আঁর এডে আইয়ক, হমাজ হম আঁর এডে ন আইলেও ইতার গিন শেষ অই যক গই। এইল্যা ভাবনা যিবার দিলত আছে, ইবার দিলত হিংসা আছে, ইবার দিলত হাসদ আছে, ইবারে হয় দে হিংসা, ইবারে হয় দে হাসদ। আর উগ্গুয়া আছে দে গিবতা, গিবতা জায়েজ আছে। সামান্য এক্কান মানসিকতার পরিবর্তন অইবো। এতল্লা বর্তমান তামাম বিশ্বর ইসলামিক স্কলার, সমস্ত বড় বড় ওলামায়ে কেরাম অলে যেদিক্কিন নসিহত গরের মানুষ অলরে, এহন যে সুবিধা অই গিয়ই, ইন্টারনেটর মাধ্যমে যাত্তুন যে টাইমত যে বিষয়ে আলোচনা ফুনতে মনে হয় ফারে, এরফরও মানুষর আমল পরিবর্তন ন অয় কিয়া? হতে মাইন্ড পরিবর্তন ন অয় দে। এতল্লা এহন স্লোগান দেদ্দে, "change your mind", আপনার মানসিকতা পরিবর্তন করুন। ফুনিলে হাজত আইবো দে হঁত্তে, ফুনিলে লাভ অইবো দে হঁত্তে, আঁর ভিতরর মানসিকতা ঠিক থাকা ফরিবো তো। ফানিও ফরের উঅত্তুন, নিজদি জকও আছে, জক ইবা যদি উঁইতত তাইলে জিন্দেগি ভর ঝর ফইল্লে এডে জকর ভিতরে ফানি ঢুকিবো না? আঁত্তুন সুযোগও আছে, আঁই ফত্তিন দুই তিন জাগাত যেডে যেডে ওয়াজ অয় এডে এডে যাইত্তো, সাম্মদি বইত্তো, ফুনিত্তো, কিন্তু আঁর দিলর ভিতরে যদি আরেকজনর প্রতি হিংসা তাই যাগই দে অয়, দিলর ভিতরে যদি অহংকার তাই যাগই দে অয়, ফুনানি ইনর দ্বারা হনো হাজ অইতো ন। এতল্লাই হিংসা হয় দে আরেকজনর উন্নতি, তরক্কি দেইয়েরে, নিয়ামত দেইয়েরে, ইবার গিন ধ্বংস অই যক গই, এইল্যা এক্কান কামনা গরন, ইয়ানরে হয় দে হিংসা। কিন্তু গিবতা জায়েজ আছে, গিবতা গরো। গিবতা হারে হয়? আরেকজনর উন্নতি, তরক্কি দেইয়েরে আল্লার হাঁছে দোয়া গরি, ইবার নান আল্লাত্তুন খুঁজন, ইবারে হয় দে গিবতা। সামান্য বেশ কম। উগ্গুয়া মানুষর তরক্কি দেইক্কন অনে, উন্নতি দেইক্কন। ধরন আজিয়ার প্রধান অতিথি, তেঁইরে আল্লায় এব্বেরে ধন দৌলতে ফদে সব কিছু দিয়েরে আল্লায় উন্নতি দিয়ে। এহন অনে দেইয়েরে যদি এন হন, মেরি হাই ন ফারে উগ্গুয়া, ইবা হিংসা। আর যদি এন হন, ও আল্লাহ, অনে অমুকরে যেভাবে দিয়ন, দিলে তো অনত্তু ন ফুরায়, ইবার গিন ইবাত্তু থক, ফাইল্লে ইবারে আরো বাড়াই দিয়ো, ও আল্লাহ, এইল্যা আঁরেও দঅ। অসুবিধা আছে না? এক্কা গরি বেশ কম গইল্যে বড় বড় অফরাধত্তুন অনে বাঁচিত ফারিবেন। এক্কা গরি বেশ কম গইল্যে ইবা আর হিংসা নঅর, হাসদ নঅর, ইবা অদ্দে গিবতা, ইবা জায়েজ। ইয়া হতা দুনিয়ান বুঝইন না জানি। আরেকজনর উন্নতি দেইয়েরে ধ্বংস কামনা গরন হিংসা, আরেকজনর উন্নতি দেইয়েরে আল্লার হাঁছে দোয়া গরি নিজর লাই কামনা গরন গিবতা। হিংসা হারাম, গিবতা জায়েজ। হিংসা অবৈধ, গিবতা বৈধ। হিংসা ন গরিবেন, গিবতা গরিবেন। আরেকজনর উন্নতি, এক্কান দোয়ানর মইধ্যে ভালো বেচা কিনা অর, কাস্টমার ভরপুর, অনে দেইক্কন, অনে এন ন হইবেন, বন্ধ অই যাইতো ইতার দোয়ানর বেচা কিনা, এন ন হইবেন। কি হইবেন দে, আল্লাহ, ইবার দোয়ানত যেন বেচা কিনা অর, কাস্টমার আইয়ের, আল্লাহ, অনত্তু তো হনো কিছুর কমি নাই, অনে আঁর দোয়ানত বেচা কিনা বাড়াই দেন। অসুবিধা আছে না? এই ইবারে হয় দে গিবতা, ইবা অসুবিধা নাই। হিংসা গইল্যে ক্ষতি কি? আল্লার পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত, إياك والحسد, তুঁই নিজরে নিজে হিংসাত্তুন বাঁচো, হিংসা ন গরিগিয়ো। এক দল আরেক দলল্লা হিংসা ন গরিবা, এক দল অপর দলল্লা হিংসা ন গরিবা, এক পার্টি অফর পার্টিল্লা হিংসা ন গরিবা, এক ব্যবসায়ী অফর ব্যবসায়ীল্লা হিংসা ন গরিবা, এক ডাক্তর অফর ডাক্তরল্লা হিংসা ন গরিবা, এক আলেম অফর আলেমল্লা হিংসা ন গরিবা। আল্লার পয়গাম্বরে ফরমাদ্দে, হিংসাত্তুন বাঁচো। কিয়া? হদ্দে ফাইন্নাল হাসাদা ইয়াকুলুল হাসানাতি। হিংসায় মানুষর নেক আমল সমূহরে ধ্বংস গরি দে। হইল্যা? আল্লার পয়গাম্বরে বয়ান ফরমার, কামা তাকুলুন নারুল হাতাব। আল্লার পয়গাম্বর উগ্গা উদাহরণ দের, এক্সাম্পল দের, বুঝিবল্লাই মেসাল দের, দৃষ্টান্ত পেশ গরের। শুকনো লাহরির মইধ্যে, ফোয়ানা লাহরির মইধ্যে আগুন ধরাই দিলে, আগুনে যেভাবে লাহরির অস্তিত্ব ন রাহে, লাহরিরে ধ্বংস গরি দে। আল্লার পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মত, যদি দিলত মইধ্যে হিংসা তাহে দে অয়, আরেকজনর প্রতি হিংসা তাহে, এনে ফাঁচ ওয়াক্ত নমাজ ফরির, তকবির উলার সহিত নমাজ ফরির, তাহাজ্জুদ ফরির, এশরাকর নমাজ ফরির, চাশত ফরির, আওয়াবিন ফরির, কোরআনে মজিদর তেলাওয়াত গরির, জিকির গরির, তসবিহ সরাতত্তু ন ফালাই, মাথার মইধ্যে ফঅরি এব্বরও ন খুলি, জুব্বা এব্বরও ন ফাল্টাই, বেগ্গিন ঠিক আছে, আমল বেগ্গিন গরির, কিন্তু পয়গাম্বরে ফরমাদ্দে, দিলত যদি আরেকজনর বেফারে হিংসা তাহে, আল্লার পয়গাম্বরে ফরমাদ্দে, উম্মত, আমল গরিগিয়ো they in বেগ্গিনর মইধ্যে আগুন ধরি গেইয়ে, কিয়ামতর ময়দানত গেলে আমল এক্কানও ন টিকিবো, নাউজুবিল্লাহ। ইয়াকা ওয়াল হাসাদা, ফাইন্নাল হাসাদা ইয়াকুলুল হাসানাতি কামা তাকুলুন নারুল হাতাব, আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। এতল্লা হিংসাত্তুন দিলরে ফাক গরো। একজন বিখ্যাত আল্লার বুজুর্গ, আল্লার ওলি, শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাই, ইবা এক জাগাত লেহেদ্দে, হদ্দে ওয়া ফাক্কা ইমানদার বইনতো চাইলে চাইরগান জিনিস, অফর চাইরগান জিনিসত্তুন ফবিত্র গরি ফেলো গই। মাইনষত্তু স্লোগান দিয়া ন ফরিবো। ইয়ে তো মাইনষে হয়, কিয়ারে কিয়া যদি হয়, হদ্দে অমুক মুসলমান, এন হইলে যারে হইয়ে ইতে গুস্সা অই যায়। হদ্দে আঁরে শুধু মুসলমান হইয়ে দে। উগ্গা ফাক্কা ন হয় দে। ফাক্কা মুসলমান হইবল্লা বেগ্গুন আশা গরি বই থাকে। শেখ ফরিদুদ্দিন আত্তারে হদ্দে ফাক্কা নয়, এবে ঠাইশওয়ালা মুসলমানে হইত ফারিবে। হদ্দে যদি চাইরগান জিনিস, আর চাইরগান জিনিসত্তুন ফাক রাইক্যো দে অয়, তুঁই চাইরগান জিনিস যাচাই গরিবা ফত্তিন। যাচাই গরি দেহা যাদ্দে চাইরুয়ান ফবিত্র আছে, তইলে তুঁই বুঝিবা দে তুঁই ফাক্কা ইমানদার। হউয়ান জিনিস? ফবিত্র রাইবে দে হউয়ান জিনিসত্তুন? চাইরগান জিনিসত্তুন। অর্থাৎ চাইরগান অঙ্গরে, চাইরগান স্থানরে, চাইরগান হারাফ জিনিসত্তুন ফবিত্র গরো। হর কে বাশদ আহলে ইমা আয় আজিজ, হর কে বাশদ আহলে ইমা আয় আজিজ, পাক দারদ চার চিজ আজ চার চিজ, আজ হাসদ আউয়াল তু দিল রা পাক দার, খেশতন রা বাদ আজ মোমেন শুমার, পাক দার আজ কিজব আজ গিবত জুবাঁ, তা কে ইমানত নিয়ফতদ দর জিয়াঁ, পাক গর্দারি আমল রা আজ রিয়া, শমে ইমানে তুরা বাশদ জিয়াঁ। চুঁ শকম রা পাক দারি আজ হারাম, মর্দে ইমাদার বাশি ওয়াসসালাম। শেখ ফরিদুদ্দিন আত্তার জগৎ বিখ্যাত আল্লার ওলি, দুনিয়ার মানুষ অলরে সবক দেদ্দে, ও দুনিয়ার মানুষ অল, নিজরে যদি পরিপূর্ণ ইমানদার বানাইতে মনে হয়, এক নম্বরর মইধ্যে তোঁয়ার অন্তররে হিংসাত্তুন পবিত্র গরো। একজন আরেকজনল্লা হিংসা ন গরিবা, হিংসাত্তুন অন্তররে পবিত্র গরো। আরেকজনর বেফারে হিংসা গরি কি লাভ? আল্লায় অনর নসিবত তকদিরত যেদ্দুর লেইক্কে এদ্দুর ফাইবান দে। আরেকজনর বেফারে হিংসা গরন মানি নিজর অর্জিত সওয়াব ইনর মইধ্যে আগুন ধরাই দন, নাউজুবিল্লাহ। লাভ কি অইবো? আঁই হিংসা গইল্লে হনো, আঁর নসিবত যদি লাখপতি থাহে, আঁই কুটিপতিরে হিংসা গরি কুটিপতি অই ন ফারিম। অইন্য কেন অইবো দে, আঁই হাজারপতিত আইজি এর মইধ্যে, ফিছে আইজি এর মইধ্যে। তে তো হিংসা ন গরিয়েরে যদি দোয়া গরি, আল্লাহ হাজারফতিরে কুটিফতি বানাই দিবো। এক নম্বর, অন্তররে হিংসাত্তুন পাক গরো, পরিপূর্ণ ইমানদার অইবল্লাই। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন হঅ। দুই নম্বর, پاک دارد کذب از غیبت زبان، پاک دارد کذب از غیبت زبان، تا که ایمانت نیفتد در زیان. হদ্দে জবান ইয়ানরে মিছা হতা অদ্দো গিবতত্তুন পাক গরো। মিছা হতা অদ্দো গিবতত্তুন পাক গরো। অন্তররে হিংসাত্তুন পবিত্র রাহো। জবানরে মিছা হতা অদ্দো গিবতত্তুন পবিত্র গরো। উগ্গুয়া মানুষ মিছা হতা হয়, গিবত গরে, ইবা হনোদিন পূর্ণাঙ্গ ইমানদার অই ন ফারে। বিশেষ গরি ব্যবসার ক্ষেত্রে, ও ফদুয়া বাজারর ব্যবসায়ী অল, তামাম বাংলাদেশর মইধ্যে ফদুয়া বাজারর এক্কান সুনাম আছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ব্যবসার ক্ষেত্রে যাইয়েরে একেবারে মিছা হতা ন হইবো। কিয়ল্লাই? হাদিস শরীফর মইধ্যে আছে দে, তিন প্রকারর মানুষরে আল্লাহ চাইর প্রকারর শাস্তি দিবো। মানুষ হ প্রকার? কিরে, ন মাতিলান কেরে? মানুষ অইয়ে দে তিন প্রকার, শাস্তি দিবো দে চাইর প্রকারর। তিন প্রকারর মানুষ উন কি কি? হন হন? এক নম্বর আল মুসবিল, টাকনুর নিচে যারা হঅর ফরিধান গরে। কিয়র নিচে? টাকনুর নিচে, চুলগিরার নিচে যারা হঅর ফরিধান গরে। এক। দুই নম্বর, চুগুলখুর, একজনর হতা আরজনে লাগাই দন, সমাজত মানুষ হতুন এইল্লা আছে। ও কি গরো তুঁই? হদ্দে কিছু ন গরি। কিছু ন গরে দে ন, ইতে শুধু তুয়াইবো দে জাগা হন্নান, RS হার নামে, BS হার নামে, ইন তুয়াই দুই। তে একজনরে যাইয়েরে হইবো দে, ওডা জাগা ইয়ান তুই ল। কেনে? হদ্দে ইয়ান ইতার জাগা নিয়ে কিন্তু BS আরেকজনর নামে। তুই এডে গল গই। ইতারে যাইয়েরে হইবো দে, ওডা তোর জাগা ইয়ান যদি কিয়ে লই ফেলে তো চা কেন গরিবি, BS তো তোর নামে নাই। তো হদ্দে কেন গইত্তাম? হদ্দে আঁরে কিছু টিঁয়া দিলে আঁই ইয়ান লাইন গরি দিয়ুম। দুনো মিক্কাত্তু টিঁয়া হাই ইতে গেইয়ে আবার জাগা ইয়ান লই মারামারি দি থানাত দুঁরাইবার ন ধরের। হদ্দে সমাজত এইল্লা হদুন মানুষ আছে। ইতারা হাম অইয়ে দে কি, দুয়া মানুষ গম চলের দে ন, এই ইতারার মাঝে কেনে ফাটল ধরাই দিবো ইয়ানর চিন্তা। ইন অনরা এক্কে নাই দে, হয়তো অনরা ন জানন। চুগুলখুর, বাদ্দুয়া, আরেকজনর হতা আরেকজনরে লাগাই, একজনর গান আরেকজনরে লাগাই, দুইজনর মাঝখানে ফাটল, কিচ্ছু ন লাগে। এই দুইজনর মাঝে ফাটল ধরাইতে কিছু ন লাগে। দুইজন বন্ধু, ইতারার বন্ধুত্বর মইধ্যে হনিকিয়ে বলে ফাটল ধরাই ন ফারে। বউত চেষ্টা গরি কি। একজন বাদ্দুয়া হদ্দে, হদ্দে আঁই ফাইরগিয়ুম, হদ্দে কেন গরি, ও চাই থাক। দুনোজন বন্ধু আঁডি আঁডি যারগই। হদ্দুর গেইয়ে, ইতে বাদ্দুয়া ইতে দুইজনত্তুন একজনরে ডাইক্কে। কফিল, ইক্কে। ইতে হদ্দে আইতে, না, তুই তো ইয়া, তুই ইক্কে। ইতে আইস্যে, আইয়েরে ইতে হেন গরি ইক্কে অঁল দেহাই দিয়েরে ইতারে হানে হানে হদ্দে, ধানর ভিতর চইল আছে। কি হইয়ে দে? ইতে ইয়ান দেইক্কে অঁল দেহাই দিয়ে ইতে ইয়ান। আর যা, দেই। এবার যাইয়েরে বন্ধু ফুছার লদ্দে। হদ্দে ইতে আঁর বেফারে কি হইয়ে দে? হদ্দে না, না, তোর বেফারে কিছু ন হয়, ধানর ভিতর চইল আছে দে বলে, শুন শুনিয়া। হদ্দে আঁরে ইক্কা অঁল দেহাই দে, দেইক্কি দে ন। তুই আল্লাহ মিছা হতা কা? হদ্দে বন্ধু বিশ্বাস গর দোস্ত। চার টিঁয়া ন থাইলে তুই এদ্দা উগ্গুয়া ভাগ গরি হাই দিলে দোস্ত ন নে? প্রাইমারি অইতে তোর লাল্লা সম্পর্ক ন নে? তোর হতা ন হয় দে। হইয়ে হইতে আঁরে ইক্কা অঁল দেহাই দে, দেইক্কি দে। হইলে হ, নইলে তোর লাল্লা আজিয়াত্তু শেষ। হদ্দে ন হয় দে, ইয়ান হইয়ে দিয়া। এই শেষ অই গিয়ে, সম্পর্ক শেষ। তাইলে মানুষ একজন আরেকজনর মাঝখানে হইজ্জা লাগাই দন, ফাটল সৃষ্টি গরন, ইতার হতা ইতারে হন, ইয়ান বড় ধরনর কবিরা গুনাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফত ফরমাদ্দে, তিন প্রকারর ব্যক্তিরে আল্লায় চাইর প্রকারর শাস্তি দিবো। তিন প্রকারর মইধ্যে এক নম্বর অইয়ে দে যারা টাকনুর নিচে হঅর ফরিধান গরে, দুই নম্বরত যারা চুগুলখুরি গরে, একজনর হতা আরেকজনরে লাগাই দে। তিন নম্বর, ওই ব্যবসায়ী যারা মিথ্যা শপথ গরি মাল বেচে। তিন নম্বর, ওই ব্যবসায়ী যারা মিথ্যা শপথ গরি মাল বেচে। শাস্তি কি দিবো দে? এক নম্বর, لا يكلمهم الله يوم القيامة। কিয়ামতর দিন আল্লায় তারাল্লা হনো হতা ন হইবো। ولا ينظر إليهم, আল্লায় ইতারার মিক্কা রহমতর দৃষ্টি দি ন চাইবো। ولا يزكيهم, আল্লায় তারারে গুনাত্তুন ফবিত্র ন গরিবো। ولهم عذاب أليم। আল্লায় তারারে কঠিন শাস্তি দিবো। শাস্তি হউয়ান? কিয়ামতর ময়দানত আল্লায় তারার লই হনো আলাপ গইত্তো ন, হতা হইতো ন। আল্লায় রহমতর দৃষ্টি দিয়েরে তারার মিক্কা চাইতো ন। আল্লায় তারারে গুনাত্তুন ফবিত্র গইত্তো ন। আল্লায় তারারে কঠিন শাস্তির সম্মুখীন গরিবো। শাস্তি হউয়ান অইয়ে? চাইরগান। মানুষ হজন? তিনজন। যারা টাকনুর নিচে হঅর ফরিধান গরে, ফ্যান অক, পাঞ্জাবি অক, জুব্বা অক, লুঙ্গি অক, বেগ্গুনর একই হুকুম। যারা টাকনুর নিচে হঅর ফরিধান গরে, হাদিস শরীফর মইধ্যে আছে দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ما أسفل من الكعبين من الإزار في النار। টাকনুর নিচে অংশ যিয়ান, ফাইজামা অক, লুঙ্গি অক, জুব্বা অক, হদে যেই অংশ আন টাকনুর নিচে যাইবো, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইয়ানরে আল্লায় জাহান্নামত দিবো। এমনকি হাদিস শরীফর মইধ্যে আছে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদে যারা নাকি টাকনুর নিচে হঅর ফরিধান গরে সব সময়, ইতারা অইয়ে দে আল্লার অভিশপ্ত মানুষ। এক সময় সিদ্দিকে আকবর রদিয়াল্লাহু তাআলা আনহু, আবু বকর সিদ্দিক রদিয়াল্লাহু তাআলা আনহু, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে, আইয়েরে হদ্দে, হুজুর, আঁর লুঙ্গি ইয়ান ফেট যেঁত্তে হাইল্লা অই গিয়ে, এক্কা নিচর মিক্কা লাইম্মে অই দে, এক্কা গরি হডে গিয়ে অই, চুলগিরা নিচে গিয়ে অই, এহন কেন অইবো, আঁত্তু ডর লাগেদ্দে, ইয়ানর দ্বারা হনো আঁই আল্লার হাছে আজাবর মইধ্যে সম্মুখীন অইয়ুম নি? তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, إنك لست ممن جر ثوبه خيلاء। ও আবু বকর, তুঁই তো ওই ব্যক্তিত্তুন নয়, যারা অহংকার গরিয়েরে টাকনুর নিচে হঅর ফিঁদে, তুঁয়ার গান তো আতিক্কা অপারগ অবস্থার মইধ্যে হঠাৎ গিয়ে অই দে, অভ্যস্ত ন। বউত মানুষ আছে দে ইয়ানর অভ্যস্ত। বাজারত আঁডি যাইবার সতি, এডার যারা কুঁচাইয়ো, ইতারাত্তুন আর সাফ গরা ন ফরে, ইতার লুঙ্গিয়ে সাফ গরি লই গিয়ে বেগ্গুন। ইয়ান অইয়ে দে, তিরমিজি শরীফর হাশিয়াত মইধ্যে আছে দে, এইল্লা যারা হঅর ফরিধান গরে, لأنه من أخلاق المتكبرين, এইল্লা টাকনুর নিচে হঅর ফিঁদন, ইয়ান অহংকারী অলর ফরিচয়, অহংকারী অলর ফরিচয়। এতল্লা টাকনুর নিচে হঅর ন ফিঁদিবান। 2 নম্বর, একজন আরেকজনর দুষর হতা, একজন আরেকজনর বেফারে লই যাইয়েরে দুইজনর মাঝখানে ফাটল ধরাই ন দিবান। ইতার হতা ইতারে, ইতার হতা ইতারে। বিশেষ গরি মাইয়াফুয়া অলত্তুন অভ্যাস ইয়ান বেশি। এনে ফানর বাডা কেঁইলত লই, বুকত লইয়েরে, "অবু, ন জানস?" ইতে কে এই এক হইয়েরে শুরু গরিবো দে, সিসি ক্যামেরায়ও ফাইত্তো ন। এতল্লা ইনত্তুন বাঁচি থাইবান। 3 নম্বর যিয়ান আলোচ্য বিষয়, বাজার ব্যবসায়ীর উদ্যোগে মাহফিল দেইয়া। ও ব্যবসায়ী ভাই অল, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদে যারা মিথ্যে শপথ গরিয়েরে মাল বেচে, তারার উঅরে এই চাইর প্রকারর আজাব অইবো। আল্লাহ কিয়ামতর দিন তারাল্লা হনো হতা হইতো নয়, রহমতর দৃষ্টি দিতো নয়, গুনাত্তুন ফবিত্র গইত্তো নয়, কঠিন আজাবর সম্মুখীন গরিবো। এতল্লা মিছা হতা ন হইবান জুবান ইয়ান দি, গিবত ন গরিবান। জুবান ইয়ানরে মিছা হতা এদ্দে গিবতত্তুন ফাক গরো, নিজরে ফাক্কা ইমানদার বানো। শেখ ফরিদুদ্দিন আত্তারে হদ্দে, پاک دار از کذب و از غیبت زبان، تا که ایمانت نیفتد در زیان। ইমানদার অইতে মনে হইলে যে চাইরগান জিনিস, অফর চাইরগান জিনিসত্তুন ফাক গরা ফরিবো, এত্তুন 1 নম্বর অইয়ে দে দিলরে, অন্তররে হিংসাত্তুন ফাক গরো, জুবানরে মিছা হতাত্তুন ফাক গরো, গিবতত্তুন ফাক গরো। 3 নম্বর, আমলরে লৌকিকতাত্তুন ফাক গরো। রিয়া, মানুষরে দেহাইবল্লাই গরন। ইয়ান অইয়ে দে দিলর হতা। লৌকিকতা যিয়ান আছে, হনে মানুষরে দেহাইবল্লাই গরের, হনে আল্লাল্লাই গরের, ইয়ান একমাত্র যে গরের ইবা এদ্দে আল্লাহ ছাড়া আর কিয়ে ন জানে। অনেক সময় অনেক মানুষ অলরে দান গরিবান, দানর দুয়া পদ্ধতি আছে। উগ্গুয়া অইয়ে দে মানুষরে দেহাইয়েরে গরন, ইবারে কোরআনত হয় দে আলানিয়াতান। আর উগ্গুয়া আছে দে দান সখাওয়াত গোপনীয়ভাবে গরন, ইবারে কোরআনত হয় দে সিররান। দুনিয়ানর হতা কোরআনত আছে। ইয়ান অনর নিয়তর উঅর নির্ভর। উগ্গুয়া মানুষ মাইনষরে দেহাইয়েরে জাকাত দের। ও আঁই আজিয়া জাকাত দিয়ুম, অনরা বেগ্গুন আইস্যন। হইয়েরে দের। এনে বড় গরি একজনে হদ্দে, ইন সওয়াব অইবো নাকি? মাইনষরে হইয়েরে দিয়া ফরে নাকি? দেনা আতে দিলে বাঁ আতে হবর ন অয় দে, এন গরি এনে দিয়া ফরে। ইন বেগ্গিন ঠিক আছে। যদি ইবার নিয়ত এন অয়, আঁরার দেশত বউত মানুষ আছে দে জাকাত ন দের। আঁই প্রকাশ্যে জাকাত দিতে কিয়ল্লাই, আঁর দেহাই আঁর অফর ভাই যিবা আছে ইবা জাকাত দিবার প্রতি উৎসাহিত অইবল্লাই। আঁর ইবা সওয়াব ডবল ন ফার? তই ইবার দিলর অবস্থা তো অনে ন জানন, অনে মন্তব্য কা গইল্লেন? এইল্যা মন্তব্য ন গরিবেন। দান গরনর পদ্ধতি প্রকাশ্য গরন যেন আছে, গুপনে গরনও আছে। দুনো সুরতত, দুনো অবস্থার মইধ্যে নিয়ত থাআ ফরিবো দে, আঁরা যে হনো আমল গরিগিয়ম, হারে রাজি গরিবল্লা গরিগিয়ম? আল্লাহ পাকে কোরআন শরীফর মইধ্যে এন কি হঅর? قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আল্লাহ পাক পরওয়ারদেগারে আলম আঁরার নবীরে নির্দেশ দের, হে নবী, আপনি বলে দিন, إن صلاتي, আমার নামাজ, ونسكي, আমার কোরবানি, ومحياي, আমার জীবন, ومماتي, আমার মরণ, সব কিছু لله رب العالمين। আঁর নামাজ, কোরবানি, জীবন, মরণ যাবতীয় আমল বেগ্গিন কেবলমাত্র হারে রাজি গরিবল্লা হঅ চাই? আল্লারে রাজি গরিবল্লাই। হ্যাঁ, আঁই গরিদ্দে আল্লারে রাজি গরিবল্লাই। মাইনষে আঁরে এনে সাবাস দের। জোয়ান ফোয়া নামাজ ফরি নেলের, মাইনষে এন হঅর, মাশাআল্লাহ। আঁর বন্ধুর ফোয়া হঅদে, ইতে জোয়ান ফোয়া আল্লাহ দিলে ফাক্কা নোয়াজি। এন হঅর। তে ইয়ানর দ্বারায় অনর সোয়াবত হনো হমিতো ন। অনত্তু দিলর মইধ্যে ইয়ান নাই। নামাজ ফরিগিয়ন দে আল্লার লাই, কিন্তু মাইনষে এনে প্রশংসা গরের। এনে কি গরের? প্রশংসা গরের। অনে প্রশংসা ফাইবল্লাই ন গরন। আল্লার লাই গরিগিয়ন, মাইনষে প্রশংসা গরের। ইবা এক জিনিস, মাইনষর প্রশংসার লাই গরন, ইবা আরেক জিনিস। দুইয়ান দুই জিনিস। এতাল্লাই যাবতীয় আমল একমাত্র আঁরা গরিগিয়ম দে হারে রাজি গরিবল্লাই? আল্লায় যেত্তে পৃথিবী সৃষ্টি গরিগিয়ে, ইয়ান অইয়্যে দে ফানির উঅর দুনিয়া ইয়ান, ইয়ান নিচেও ফানি। পৃথিবী যেত্তে সৃষ্টি গরিগিয়ে, দুনিয়া ইয়ান বলে টলমল গরের, লড়ের। আল্লায় বলে ফার সৃষ্টি গরিয়েরে দুনিয়ার ফেরাক মারি দিয়ে। ফার উন অইয়্যে দে ফেরাক। والجبال أوتادا। ওয়াতাদুনর বহুবচন অইয়্যে দে আওতাদ। আওতাদ মানি ফেরাক। ফেরাক মাইল্লে যেন দুইয়ান তত্তা লইত্তো দিন আর ন লড়ে, ইয়ো আল্লায় যেত্তে ফার গাড়ি দিয়ে, এহন পৃথিবী স্থিতিশীল অই গিয়ে আর ন লড়ে। ইয়ান যেত্তে দেইক্যে, ফেরেশতা অলে বলে আল্লাত্তুন ফুসার লদ্দে না, আল্লারে হঅদ্দে, يا رب, ও আল্লাহ, যেত্তে ফারর মাধ্যমে পৃথিবী স্থিতিশীল অই গিয়ে, ফেরেশতা অলে আল্লাত্তুন ফুসার লদ্দে, ও আল্লাহ, هل من خلقك شيء أشد من الجبال؟ অনর সৃষ্টি জগতত ফারত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم। আল্লায় হঅদ্দে অবশ্যই আছে। হঅদ্দে কি? হঅদ্দে الحديد, লুয়া। ফার যত শক্তিশালী অইবক, মাইনষে ফোঁয়ারা লই, ইয়া তো ইন নাই, ফোঁয়ারা কোদাল আছে না? ইন গেরাম অঞ্চলে আতিক্কা তাইলে তাহে দে। বড় বড় ফার তার হাডের দে বিদেশত এডে। ইন কি হয় দে, বুলডোজার না? বুলডোজার হইলে জামিলে অইবো। আল্লাহ, আল্লাহ আঁর ভাইয়রে হেদায়ত দান গরুক। সহি হতা হইবার তৌফিক দোক। আমিন। এই সমস্ত অসত্যত্তুন তওবা গরি ফিরি আইবল্লা তৌফিক দোক। আঁরা গেইল ন দেবো, আঁরা দোয়া গরিম দে। আল্লাহ ভালা গরি দোক। আমিন হঅ। এই সাতকাইন্না লোহাগাড়ার মইধ্যে আল্লাহ। ওই বুলডোজার অথবা বড় বড় এই যিন দিয়েরে ফার তার হাডে, ইন এসকালেটর, ইনরে লুয়া হয় দে, লুয়া নয় না দে? ফেরেশতা অলে আল্লাত্তুন ফুসার লদ্দে, আল্লাহ, ফারত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? আল্লাহ হঅদ্দে অবশ্যই আছে। কি? الحديد, লুয়া, লুয়া দি ফার হাডি ফেলাই। ফেরেশতা অলে আবার ফুসার লর, يا رب، هل من خلقك شيء أشد من الحديد؟ পরওয়ারদেগারে আলম, লুয়াত্তুন বারা বেশি শক্তিশালী দরো জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হঅদ্দে অবশ্যই আছে। হঅদ্দে কি? النار, আগুন। লুয়াত্তুন আবার আগুন শক্তিশালী। কিয়ল্লাই? লুয়া ইনরে অনেক সময় আগুন দিয়েরে কি গরি ফেলাই? অরাই ফেলাই। আবার ফুসার লর, ও আল্লাহ, আগুনত্তুন বেশি শক্তিশালী জিনিস আর কিছু আছে না? আল্লাহ হঅদ্দে আছে। কি? الماء। হন ও? ফানি। আরবির মইধ্যে ফানিরে হয় দে মাউন। সৌদি আরবর মইধ্যে ইবারে এব্বেরে গেরাইম্যা অঞ্চল, গেরাইম্যা ভাষার মইধ্যে হয় দে মুইয়া। আঁই ঠার ন ফাইতে অইবো। ফইলা ওই মদিনা শরীফর এড়িয়া বেলাল মসজিদর ইন্দি আতিক্কা এক্কান এইল্লা বাজারর ইক্কা গেইয়ি, মানুষ উগ্গা এইল্লা গাড়ি এক্কান লইয়েরে মুইয়া, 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 মুইয়া গরের। আঁই হইদ্দে কিরে মুইয়া, মুইয়া কি গরের? এহন দেইলাম দে ওই ফানির বোতল এতা তার। আঁই হইদ্দে আইচ্ছা, মাউনরে সংক্ষেপ গরি মুইয়া হঅর দে। ওই ভাতর মৌ হয় দে ইন্দিত্তুন সংক্ষেপ গরি হয় দে এরি। তইলে আগুনত্তুন বারা ফানি শক্তিশালী। কিয়ল্লা আগুন যত জ্বলিবো জ্বলক, ফানি দিয়েরে কি অই যাগই? নিভি যাগই। ফেরেশতা অলে আবার হঅর, আল্লাহ, ফানিত্তুন বেশি শক্তিশালী জিনিস আর আছে না? আল্লাহ হদ্দে আছে। কি? আর রিহ, বাতাস। ফানিত্তুনও বারা বাতাস বেশি শক্তিশালী। কেনে? এই যে সমুদ্রত্তুন বড় বড় ঢেউ, বড় বড় মেঘ বাতাসর মাধ্যমে উঅরে তুলের, মেঘ ইন তুলের দে কিয়র মাধ্যমে? বাতাসর মাধ্যমে। আঁরার রাজঘাটার ইমাম সাহেব হুজুর আছে দে, রাজঘাটা মাদ্রাসার সদরে মুহতামিম, অনরার ফদুয়ার সন্তান। না, শামসুল ইসলাম সাহেব, হাবিবুল্লাহ সাহেব অইয়ে দে মুহতামিম সাহেব। মুফতি শামসুল ইসলাম সাহেব, ইমাম সাহেব হুজুর হয় দে, আল্লাহু আকবার। ভেরি একজন বুজুর্গ। ভেরি একজন বুজুর্গ। ইবা আল্লাহর পরিচয় দিতে কেন সুন্দর গরি চঅ। হদ্দে ওয়া, এই যে বড় বড় মেঘ আকাশর মইধ্যে আল্লায় তুইল্লে বাতাস দিয়েরে, যেভাবে তুইল্লে ডঁর ডঁর যদি মেঘ ইন এদ্দুর দুফুর দুফুর ফেলাই দে অয়, এনে টইনর ঘরর তো বেড়ার ঘর বাদ দঅ, ফাক্কা ঘরত বাদ ধরিবো না? ন ধরিবো। এভাবে ফেলাইলে। আবার আল্লায় ফেলার দে চালইন দি চালিয়েরে নে ফুডা ফুডা। আরো কেন সুন্দর গরি চালের চঅ, তুইল্লে দে নুনা ফানি, বিষ্টি দের দে মথুরা ফানি। হদ্দে মাঝখানে এন এক্কান কুদরতর চালইন আছে, যেই চালইন দি চালইনর দ্বারাই, যেই চালইন দি চালনর দ্বারাই নুনা ফানি মথুরা ফানি অই গিয়ই, যেই চালইন দি চালনর দ্বারাই এত বড় বড় মেঘ ইন এক্কুবারে ন ফরি বন্দার ক্ষতি অইবো দেই, দুয়ান ধান ভাঁই যাইবোই, ক্ষেত ফসল নষ্ট অই যাইবোই, মানুষ মরি যাইবোই। যদি ফদুয়া বাজার ফান এক্কান মেঘ দুম গরি ফরে দে, সাইট্টা অই ন যাইবোই না? আল্লায় এতল্লাই বড় বড় বিষ্টি ইন তুলিয়েরে এক ফুডা এক ফুডা ফেলার দে, ছাতি ছাড়া কিয়ায় আঁডিলে গাত ফইল্লে যেন দুখ ন ফায়, এইল্লা আস্তে আস্তে ফেলার দে। এই কারিগরি ইন যিবায় গরি গিয়ে, যারা there is no god মারর, আল্লাহ বলতে কিছু নেই বুলি হঅর, চোখে ন দেখর দে আল্লাহরে ন মানর, এই বিষ্টি মেঘ তুলিয়েরে বিষ্টি দের দে, এডিয়ার ভিতরে আল্লাহর পরিচয় আছে। আল্লাহ হারে হয়, যিবায় মেঘর মতো বড় বড় জিনিস তুলিয়েরে মাঝখানে এমন কুদরতর চালইন দি চাইল্লে, যেই কুদরতর চালইন দি চালনর দ্বারাই নুনা ফানি মথুরা ফানি অইয়েরে বন্দার ফায়দাল্লাই বিষ্টি দিয়ে, ইবা অইয়ে দে আল্লাহ। ফেরেশতা অলে হদ্দে, ইয়া রব, হাল মিন খালকিকা শাইউন আশাদ্দু মিনার রিহ? ফানিত্তুন বারা বাতাস বেশি শক্তিশালী, কিন্তু বাতাসত্তুন বেশি শক্তিশালী আর কিছু আছে না? ফাকাল আল্লাহু আজ্জা ওয়া জাল, নাআম, অবশ্যই আছে। ফেরেশতা অলে হদ্দে কি? হদ্দে বন্দায় যেত্তে আমল গরে, এব্বেরে ছোড আমল অক, ইয়া আমল বেশ গরনর হতা কুরআনত হনো মিক্কা ন হয়। কি হইয়ে দে? আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আকসারু আমালা নয়, আকসারু মানি বেশি, আহসানু মানি সুন্দর। বেশি তো সুন্দরত বেশ কম আছে। আমল বেশ গরি গিয়ে নবীর তরিকা মতো ন অয়, এই আমলর দাম নাই। আমল এক্কান গরি গিয়ে, ইয়ান নবীর তরিকাল্লা মিললে, এক্কান ইয়ানে আমল ইয়ান নাজাতল্লা যথেষ্ট। এতল্লাই আমল গরি কিন্তু নবীর তরিকায়, আমল গরি কিন্তু হারে রাজি গরিবল্লাই, এই আল্লাহরে রাজি গরিবল্লাই। হনো উগ্গুয়া বন্দায় যদি হাজার হাজার টিঁয়া নয়, উগ্গুয়া খেজুর দান গরি গিয়ে আল্লাহর রাস্তাত, উগ্গুয়া মাইনষরে উগ্গুয়া খেজুর দিয়ে দে শুধু, কিন্তু নিয়ত আছিল দে আল্লাহরে রাজি গরন। হদ্দে এই যে বন্দায় এক্কান ছোড আমল গরি গিয়ে, টার্গেট এবং উদ্দেশ্য অইয়ে দে আল্লাহরে রাজি গরন। এই আমল ইয়ানর পাওয়ার বাতাসত্তুন বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুন বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফাআরত্তুনও বেশি। আর তামাম পৃথিবীত সবচেয়ে বেশি শক্তিশালী অইয়ে দে বন্দার ওই আমল, যেই আমল্লান বন্দায় শুধুমাত্র আল্লাহরে রাজি গরিবল্লা গরি গিয়ে। সুবহানাল্লাহ। এতল্লা আঁরা যাবতীয় আমল যা গরি গিয়ুম, হারে রাজি গরিবল্লা গরি গিয়ুম? ফাক্কা ইমানদার অইতে মনে হইলে 3 নম্বরত আমলরে লৌকিকতাত্তুন ফাক গর। 4 নম্বর, ফেডরে হারামত্তুন ফাক গর। হানা ফাইয়্যো বলি, ভাত ফরিয়ার অইলেও ফেট নিজর, ইয়ান খিয়াল রাইক্যো। আর ফাইয়্যো বলি চাইয়্যো। ভাত ফরিয়ার অইলে অউক গই, ফেট্টো তো নিজর, খিয়াল রাইবান। আঁই হনো ফেডর মইধ্যে হারাম ঢুকাইন্নি? এই হানা ইনর দ্বারা হনো আঁত্তু জাহান্নামত যা ফরিবো নি? নিজর ফেডরে হারামত্তুন পাক গরো। হদে ইয়া হউয়ান জিনিস অইয়্যে? ও গনো না, চাইরগান জিনিস। 1 নম্বর, অন্তররে কিয়ত্তুন পবিত্র গরা ফরিবো দে? হিংসা। হ, অন্তররে পরিষ্কার গরা ফরিবো দে কিয়ত্তুন? হিংসাত্তুন। জুবানরে মিছা হতা এবং গিবতত্তুন। জুবানরে, ও এক্কা হইয়্যন ন, আঁই দুর্বল দে। এক্কা বেগ্গুনে হই কেন? মাশাআল্লাহ। ফাক্কা ইমানদার অইবল্লাই চাইরগান জিনিস অফর চাইর জিনিসত্তুন পবিত্র গরা ফরিবো। 1 নম্বর অন্তররে হিংসাত্তুন, জুবানরে মিছা হতা এবং গিবতত্তুন, জুবানরে। 3 নম্বর, আমলরে লৌকিকতাত্তুন, মাইনষরে দেহানিত্তুন। 4 নম্বর, ফেডরে হারামত্তুন। হদে এই চাইরগান জিনিস যিবার ভিতর পরিপূর্ণতা আইবো, ইবা অইয়্যে দে 1 নম্বরর ইমানদার, ফার্স্ট ক্লাসর ইমানদার। এতল্লা দিলর মইধ্যে হনিকিয়ার বেফারে হিংসা ন রাইবান। এই হিংসার দ্বারা মানুষর নেক আমল নষ্ট অই যাগই। হিংসাত্তুন বাঁচিবার উফায় কি? বেশি বেশি সালাম দঅ। বেশি বেশি সালাম দঅ। হারে হনে দিবো দে? গুরায় বড়, বড়য় ছোঁডরে, ছোঁডয় বড় অইলে হনো পার্থক্য নাই। ছোঁডয় বড়রে দঅ, বড়য়ও ছোঁডরে দঅ। কিয়ল্লা হাদিস শরীফত আছে দে, মাররা আলা গিলমান। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদুন গুরা ফোয়াইন দি আঁডি যারগই, খেলাধুলা হাদ্দে রাস্তাত। ফাসাল্লামা আলাইহিম, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে গুরা ফোয়াউনরে সালাম দিয়ে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইস্তিরি অলরে সালাম গইর্গে, ইস্তিরি অলে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সালাম গইর্গে। এতল্লা সালামর বেফারে সালামর চর্চা গরো। ইয়ারার দেশত ঈদর সিজন গেইয়্যে দে, সালাম ইবারে ফরাই গিয়ে। শুধু শব্দ ঈদ, ঈদ মুবারক। সালাম হডে গিয়ে? ঈদ মুবারক হইলেও হঅ অসুবিধা নাই, কিন্তু আগে সালাম ন দিবা না? আসসালামু আলাইকুম, ঈদুন মুবারাকুন, ঈদুকুম মুবারাক, ঈদুন সাঈদ, তাকাব্বালাল্লাহু মিন্না ওয়া মিনকুম সালিহাল আমাল। এদ্দুর ন জানিলে ঈদ মুবারক ইবা হঅ। ইয়া গইর্গে কি? সালাম বাদ দি ঈদ মুবারক। দেখি, ঈদ মুবারক। কেন ঈদ মুবারক কেন? আগে সালাম ন দিবা না? সালাম দিলে কি লাভ অইবো দে? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، لا تدخلون الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا، أولا أدلكم على شيء إذا فعلتموه تحاببتم، أفشوا السلام بينكم، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, لا تدخلون الجنة, অতক্ষণ ফইয্যন্ত জন্নতত ন যাইবা, حتى تؤمنوا, যেতক্ষণ পরিপূর্ণ ইমানদার ন বনিবা, ولا تؤمنوا, আর অতক্ষণ ফইয্যন্ত পূর্ণাঙ্গ ইমানদার ন অইবা, حتى تحابوا, যেতক্ষণ ফইয্যন্ত একজন আরেকজনরে মুহাব্বত ন গরিবা। জন্নতত যাই ন ফারিবা, যেতন ইমানদার ন অইবা। ইমানদার ন অইবা, যেতন একজন আরেকজনরে মুহাব্বত ন গরিবা। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, أولا أدلكم, ও আঁর উম্মত, আঁই তোঁয়ারারে এন এক্কান হাম দেহাই দিয়ুম নে, إذا فعلتموه, তোঁয়ারা যদি এই হাম্মান গরো দে অয়, تحاببتم, একজনল্লা একজন মুহাব্বত বাড়িবো, আন্তরিকতা বাড়িবো, মুহাব্বত বাড়িলে ইমান বাড়িবো, ইমান বাড়িলে জন্নতর স্থানর মইধ্যে আল্লায় পারমিশন দিবো। হদে ইয়ান কি? হদে أفشوا السلام بينكم। বেশা বেশি সালাম দঅ। এই যে বাজারত চলাফিরা গরি, এনে একজন আরেকজনরে সালাম দঅ। এব্বেরে হনো লাভ ন অইবো না। সালাম দঅনর দ্বারায়, সালাম ইবা উগ্গুয়া দোয়া। সালাম মানে কি? ইয়ান একমাত্র ইসলাম ধর্ম ছাড়া পৃথিবীত অইন্য হনো ধর্মর মইধ্যে দিত ন ফারে। একজন মুসলমান আরেকজন মুসলমানরে দেহা অইয়ে, ফইলা সাআতত দোয়া গরেদ্দে, আসসালামু আলাইকুম। ইয়ান মানে কি? আল্লায় তোঁয়ার উঅর শান্তি নাজিল গরুক। ওয়া রাহমাতুল্লাহ, আল্লায় তোঁয়ারে রহমত নাজিল গরুক। ওয়া বারাকাতুহু, আল্লায় অনর হায়াতত, আমলত, এলমত, ঘরে বাড়িয়ে, ব্যবসা বাণিজ্যত আল্লায় তোঁয়ারে বরকত দউক। এ হতান সর্বপ্রথম দেহা অনর সাথে সাথে একজন মুসলমান অফর মুসলমানল্লা গরে। ইয়ারার দেশত বউত মানুষ আছে দে, একজনল্লা একজন দেহা অইলে সালাম তো দূরর হতা, সিয়ারা উদ্দা ন চায় দে। ইক্কেত্তু আইয়্যে তাতে ইক্কে চা তা হাবা ফরে বুলি ইক্কে গিয়ে। দেইলো না তো। হ্যালো, এডে কল উদ্দা ন আইয়্যে। অথচ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "কুল্লু মারুফিন সাদাকা", প্রত্যেক ভালা হাম অইয়্যে দে সদকা। "ইন্না মিনাল মারুফ আন তালকা আখাকা বিওয়াজহিন তালিক।" রসুলে ফরমাদ্দে, তুঁই একজন অপর ভাইয়ল্লা সাক্ষাৎ গরি গিয়ো। উগ্গা মুসলমান ভাইয়ল্লা সাক্ষাৎ গরি গিয়ো। ইবারে হনো কিছু হাবাইন ন ফারো, টিঁয়া দিন ন ফারো, ভাত হাবাইন ন ফারো, শুধু আঁশি মুখে সাক্ষাৎ গরি গিয়ো দে। এন হইয়ো দে, "দোস্ত কেন আছন? ভালা আছন নে? বাড়িঘর ভালা আছে নে?" আঁশিয়েরে শুধু এদ্দুর ফুছার লইয়ো দে। ইসলাম কেন উদারতার ধর্ম চঅ। রসুলে ফরমাদ্দে, এক ভাই আরেক ভাইয়ল্লা দেহা অইয়্যে, এক দলর মানুষ আরেক দলর মানুষল্লা দেহা অইয়্যে। এন ঈদ গেইল দে। দলীয় ডিফারেন্স, দলীয় মতপার্থক্যর হারনে একজন আরেকজনল্লা ন মাতে। কিরে বল? এইল্লা রাজনীতি গরি লাভ কি? আঁই আখের নেতা অইবার আগে আঁর এক নম্বর পরিচয় মুসলমান তো। রসুলর শিক্ষা কি? আঁল্লা রাজনৈতিক মতপার্থক্য থাহক, হমাজ দেহা অইয়্যে, সালাম আলাইকুম। ঠিক আছে। অনত্তুন অমুকর আদর্শ ভালা লাগের, অনে এই দল গইত্তো লাইগ্যন। আঁত্তুন ইবার আদর্শ ভালা লাগের, আঁই দল ইবা গরির। দেশর সংবিধানে আঁরে অধিকার দিয়ে, আঁই স্বাধীন নাগরিক, আঁই যেহনো দল গরি গিয়ুম। কিন্তু মুসলমান অলর ভ্রাতৃত্ববোধ, একজন আরেকজনল্লা সাক্ষাৎ অইলে এক্কা আঁশি মুখে হতা হঅন, ইয়ানও বিলুপ্ত গরি দিবেন না নে? লাভ কি অইবো দে? হতা আঁশি মুখে একজনল্লা একজন হতা হঅন মানি আল্লার রাস্তাত দান সদকা গইল্লে যেই সওয়াব, দুইজন মুসলমান একজনল্লা একজন আঁশি মুখে মাইত্যে দে ইয়ানও এই সওয়াব। হয়তো বেশা বেশি সালাম দঅ, বেশি বেশি সালাম দিলে ওই হিংসা যিয়ান আছে ইয়ান আস্তে আস্তে যাইবোই। হিংসাত্তুন বাঁচিবার উপায় অইয়্যে দে বেশা বেশি সালাম দঅ। আল্লাহ বেগ্গুনরে হিংসাত্তুন বাঁচিবার তৌফিক দান গরক, আমিন। আর এক্কান অহংকারর হতা হই, এর বিষয়বস্তুর মইধ্যে সময় সংক্ষেপ, আর 5 মিনিট সময়। আঁই ইয়ানর মইধ্যে অহংকার সম্পর্কে অনরার সামনে সামান্য হতা হইয়ুম। অহংকার যিয়ান আছে, কিবির, ইয়ান এত মারাত্মক দে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যার দিলত মইধ্যে রাইয়র দানা ফরিমাণ অহংকার আছে, ইবা জন্নতত প্রবেশ গরিত ন ফারিবো। অহংকার ইয়ান আল্লার চাদর, অহংকার ন গরিবেন। অহংকার গরন, ইয়ান অইয়্যে দে পতনর মেইন আলামত অইয়্যে দে ইয়ান। পৃথিবীত যত বড় বড় রাজা বাদশা, পৃথিবীত যত বড় বড় ক্ষমতাবান, পৃথিবীত যত বড় বড় শিল্পপতি, কোটিপতি, পৃথিবীত যত বড় নামি দামি মানুষরে আল্লায় ধ্বংস গরি গিয়ে, কারুইন্যার মতো চঅ। এই কারুইন্যা হতুক্কুন ফইসার মালিক, হতুক্কুন সম্পদর মালিক। কারুইন্যারে মুসা আলাইহিস সালামে হঅদ্দে, আহসিন, ও কারুন, মানুষর প্রতি দয়া গর, কামা আহসানাল্লাহু ইলাইক, যেইল্লা আল্লায় তরে দয়া গরি গিয়ে। ইতে হঅদ্দে, ইন্নামা উতিতুহু আলা ইলমিন ইনদি, আঁই টিঁয়া হামাইয়ি দে বউত দুখ গরি, আঁর উঅর হনিকার অবদান নাই, ইন আঁর যোগ্যতা দিয়েরে আঁই টিঁয়া হামাইয়ি দে, আবার আল্লাহ হঅদ্দে ইবা হন, নাউজুবিল্লাহ। মুসা আলাইহিস সালামে আল্লার হাঁছে বদদোয়া গরি গিয়ে, মুসা আলাইহিস সালামর দোয়া আল্লাহ কবুল গরি গিয়ে, কারুইন্যারে ঢুকাইয়্যে দে, নাকি কারুইন্যার সম্পদত ঢুকাই ফেলাইয়্যে দে? সম্পদ কা ঢুকাইয়্যে? হদে এ তাতিকে মাইনষে এন মনে গরে বুলি। মুসা আলাইহিস সালামে কারুইন্যাল্লা বদদোয়া গরি সম্পদ ইন মুসা আলাইহিস সালামে হাই ফেলাইতো চাইয়্যে দে আল্লার। এইল্লা মনে আইয়্যে বুলি আল্লায়, মুসা আলাইহিস সালাম আল্লার হাঁছে দোয়া গরেদ্দে, ও আল্লাহ, শুধু ইতারে ঢুকাবি দে নয়, ইতার সম্পদত ঢুকাই ফেলা। আল্লাহ কোরআন শরীফত ইয়ান হদ্দে, ফাখাসাফনা বিহি ওয়া বিদারিহিল আরদ, ইতার সমস্ত সম্পদ সহ বেগ্গিন জমিনত ঢুকাই ফেলাইয়্যে। কিয়া? টিঁয়া লই অহংকারী গরি গিয়ে দে। হাজার হাজার মানুষ ফাইবান দে, অহংকারী গরি গিয়ে, রাতিয়ার কুটিপতি, সকালবেলা ভিক্ষুকর মতো ভুগি গিয়ে। রাইতর ভিতর মেরে হাই গিয়ে। ই হন্ডা হদিন মুসিবত আই যাগই, ই পৃথিবীত হনিকিয়ে ন জানে। এতল্লা অহংকার হনো কিছু লইয়েরে ন গরিবেন। ক্ষমতা ফাইয়ন, অহংকার ন গরিবেন। কিয়া? ক্ষমতার মালিক হন? অনরে ব্যবহার গরিবল্লা দিয়ে দিয়ান আমানত। জনবল বেশি অইলে, শক্তি বেশ তাইলে বেশি দিন ন টিকে। অনে চঅন না, মানুষর মুখর মইধ্যে দাঁত হউয়া? ইন কোরআন হাদিস দিয়ে ন বুঝো দে, ন মাতি থাইক্কো দে। কিরে বা? মানুষর গালর মইধ্যে দাঁত হউয়া? দরো নে নরম? দাঁত সংখ্যায়ও বেশি, শক্তিশালীও বেশি। জিব্বা হউয়ান? দরো নে নরম? মরিবার আগে দাঁত ফরে নে জিব্বা ফরে দে? কিয়া? দাঁত তো সংখ্যায়ও বেশি, শক্তিশালীও বেশি। জিব্বা তো সংখ্যায়ও কম, নরমও। দাঁত বেগ্গুন ফরি জিব্বা কেতা আই যাগই। আল্লায় এই শিক্ষা দেদ্দে, হে দুনিয়ার ক্ষমতাবান অল, খবরদার, সংখ্যা বেশ আছস বুলি, শক্তি বেশ আছে বুলি, নিরীহ মানুষর উঅর জুলুম ন গরিস, অন্যায় ন গরিস, দেশর সম্পদ লুট ন গরিস, দুর্নীতি ন গরিস, মানুষর উঅর জুলুম ন গরিস। নিজে একবার ডেইলি আয়নার মিক্কা চাইস, দাঁতত্তুন সংখ্যার দিক দিয়েরে দাঁতও বেশি, আবার শক্তির দিক দিয়েরে দাঁত শক্তও বেশি, জিব্বা সংখ্যার দিক দিয়েরেও হম, আবার দুর্বল এক্কানও। আমি আল্লায় চাই দেই, জিব্বারে রাহি দাঁত বেগ্গুন ফেলাই দিয়ি, এতাল্লাই ইন বেগ্গিনর মালিক কেবলমাত্র হন? অহংকার হনো কিছু লই ন গরিবা। ব্যবসায়ী অল অহংকার ন গরিবা। আলেম অল অহংকার ন গরিবা। শিল্পপতি অল অহংকার ন গরিবা। কিয়া? অনে কুটি টিঁয়ার মালিক অইয়ন দেরি। রাতিয়া আতিক্কা হবর আইস্যে দে রাইতর 1টা বাজে। স্যার, ইন্দি মালিন গাড়িন আটকি গিয়ই, লঞ্চ ডুবি গিয়ই, বিমান মেরে হাই গিয়ই, ইন্দি ইতারা ফৌতিদার অল আইস্যে, ঘর নিলামত গিয়ই, বাসা টাসা বেগ্গিন মাইনষে দখল গরি ফেলার। এনে মুহূর্তর ভিতর কুটিপতিরে ভিক্ষুক বানাইত্তারে দেহো না। কবি নজরুল ইয়ান হদ্দেরি, নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। নদীর কূল ভাঙে, ওই কূল ভরে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যাবেলা, সকাল বেলার মন্ত্রী রে তুই পাগল সন্ধ্যাবেলা। আল্লাহু আকবার। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারে আল্লায় ক্ষমতার মালিক বানাইয়ে, মানুষর উঅর দয়া গরো। ارحموا من في الأرض يرحمكم من في السماء। জমিনর বাসিন্দার উঅর দয়া গরন, আসমানওয়ালা আল্লায় অনর প্রতি দয়া গরিবো। অহংকার ন গরিবান, ও টিঁয়াওয়ালা, অহংকার ন গরিবান, এলমওয়ালা, অহংকার ন গরিবান। অহংকার ইয়ান অইয়্যে দে আল্লার চাদর, অনে অহংকার গরন মানি আল্লার চাদর লইয়েরে টানাটানি দন, নাউজুবিল্লাহ। আল্লাহ পাক পরওয়ারদেগারে আলম আঁরা প্রত্যেকরে হিংসার মতো মারাত্মক গুনাহ, অহংকারর মতো মারাত্মক গুনাত্তুন নিজরে বাঁচিয়েরে চলিবার তৌফিক দান গরক। বড় গরি হন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.